인주 하인주 결국 왔구나 난 지금도 김도윤 믿는다고 하인주로 살아온 모든게 아무도 아닌게 될까봐 어머니가 이기셨어요 호랑이 새끼를 걷었구나 내가 엄마 저 한번만 봐주시면 안돼요 나갈거니? 한번만쯤은 날 불쌍하게 봐줬어야지 김도윤씨 불쌍한 사람이에요 다신 그 입에서 내 아들 이름 올리지마 인주 데려왔음 그래서 저 때문이죠 너 못 놓겠다 그 손 놔 비켜